鄉親啊，泰國反政府的示威是愈燒愈旺，高中生嘛開始來響應，但是學生囡仔讚聲煞去予人徛。泰國反政府的示威對街路燒入高中校園，學生佇朝會時比三指，這個模仿電影《飢餓遊戲》的手勢已經變成示威的代表。毋過有泰國媒體佇報講，有學生因為響應示威，予老師刁難。昨昏，這學生佇泰國教部前唱國歌抗議言論自由被打壓。 ก็เป็นเหมือนอีกกรอบหนึ่งที่ทำให้การที่เราจะชูสามนิ้ว หรือแสดงออกทางความคิดเห็นต่างๆเนี่ย แล้วเราก็มีความคิดเป็นของตัวเองก็เลยแบบมาวันนี้เพื่อจะมาบอกเขาว่า 學生要求教部長納塔蓬愛下台。納塔蓬是親身出面按捺這個憤怒的學生，伊強調講，佇法律允准的範圍內，攏會使表達訴求。各地攏佇示威，雖然泰國政府無強勢鎮壓，毋過警方高層表示講，法院已經發出六名主要示威者的拘捕令。 มันเห็นชัดแล้วว่าตอนนี้คือรัฐบาลเนี่ยได้ใช้กฎหมายในการคุกคามเพราะว่า 被點名包括進前被掠去的律師安龍，佮學生領袖帕努蓬，𪜶進前捌佇示威場合講著改革君主制度，可能是因為按呢踏著紅線，只是民眾怒火是愈燒愈炎，泰國政府想欲處理，恐驚無遐簡單。